너 밥 먹었냐? 밥 있으면 같이 좀 먹자 발치가 살이 연해서 몸이 차고 소화기간이 약한 사람한테 좋대 너처럼 내가 왜 이 동네로 이사 온 줄 알아? 너 만나서 대학교 때 생각하니까 에너지가 좀 생길 것 같아서 너는 다른 사람에게는 말할 수 없는 말하기 싫은 그런 거 없어 말하기 싫은 거 누구에게나 했지? 건배? 건배! 앞으로 맛집은 내가 다 쏜다 집 나간 너의 미각 다시 찾아줄게 내가 구대형! 구대형! 어? 구대형! 저녁 같이 먹을래? 다음에 먹자 여자친구 만나러 가놨네 다음 주말엔 내가 내려갈게 맛집은 내가 알아놓을게 여친도 있는데 같이 밥 먹자고 하면 좀 그런가? 우리의 아이들 사이 내 아빠가 타고 하면 좀 더 먹자 우리의 아이들 사이 우리의 아이들 사이 우리의 아이들 사이 우리의 아이들 사이 감사합니다.